আর গন্ডগোল না করিস। কোথায় এসেছিস তুই? কোথায় যাস? আমি চেংড়ি দেখতে। তুই কি কইছলে? তুই চেংড়ি দেখিবে যাস? চেংড়ি দেখিবে যাস না তো কি করি? বিয়া দিছিস, বিয়া দিছিস? মুখের উপরে উপরে বড় বড় কথা বলিস? বেয়াদব কোথাকার, লজ্জা করে না তোর? ও বিয়া দিস না কেন তে? তুই কি করবু কর। আজই বিয়ে করে যা। যা তো তুই যা। চল, ঘটক এসছি। তোর মতো বেটা আমার দরকার নেই। তুই কি করবি? যা। বিয়ে করবো, বিয়ে না করলে হয়? আগত ঘটকের এত্তি যা। ঘটক, ওই ঘটক। ঘটক রে। কি হয়েছে তাই? ওই ঘটক, মোর জন্য একটা চেংড়ি দেখতো, মোর বিয়া করিবার লাগবে। এলা তো চেংড়ি তো পাওয়া যায় না রে। তুই কেমন করে বিয়া করবি? দেখ না রে ঘটক, তোর পাওয়াত ধরো। নে দেখে মেলাই। তুই এলাই দেখ না রে। এলা তো পারি না, পরে দেখি। দেখি শালা, মই কি শালা মোর জন্য আবার মিস করিস না। আজি তো মোর ঘটকের এত্তি যাওয়া খাইবে, আজি তো মোর দেখা দেখি। না, ঘটকের এত্তি আগত যাং। ঘটক, ওই ঘটক, বাড়িতে আছিস রে? কায় রে, সকাল সকাল আমার ঘুম ভাঙিছে। ও, তুই? হ্যাঁ, মুই রে। এসে বস। খবর সবর কি রে? খবর সবর তো ভালো না রে। যাও তো চেংড়ি দেখি না দেখ। আজ যাওয়ার টাইম দিছে। রেডি হয়ে আয়। নে যাতে। দাঁড়া। আবার তোর কি হলো? আরে শুন রে, ও তো কিছু কথা আছে। কি ক কেনে? তুই কি কাজ করিস? মুই তো কোনো কাজ করুম না, সারাদিন ডুড্ডার মতো ঘুরি বেড়াং। এটাই মোর কাজ। তোর কপালে চেংড়ি লাগবে না, তাও দেখে মেলায়। যা বাড়ি থেকে আয়। তুই আরো উল্টো উল্টো কাজ করে দিচ্ছিস। দাঁড়া, সাইকেলটা দিয়ে নে। নিয়ে যাওয়া যাক। তাড়াতাড়ি চল রে, কি তোর লেট হয়ে যায়। তুই মোর দিমাগ জানিস? ধর তোর ব্যাঙের দিমাগ, চল দেখা যাবে কি হয়। যা কিন্তু লাপ্পা লাপ্পা বেশি করবি, ঠিক আছে? কি রে, সেরি কোটে? চুপ, চুপ, চুপ। বসো। নাম কি? আমার নাম কোয়েল। খুব সুন্দর নাম। লাগাই। ছেলে কি করে? ছেলের কাছ থেকে শুনো। জানো, শুনলেও অবাক হয়ে যাবে। আমার 10টা থার আছে, 10টা এলপি আছে, 10টা ট্রাক আছে, 10 বিঘা জমি আছে, আর 10টা রাগ আছে, 10টা উল্টি আছে। আরো শুনলে মাথা ঘুরে যাবে। যাও তাহলে। তাহলে ওর বাবার সাথে ফাইন্যান্সটা করতে হবে। তাহলে বাড়ি যাই। আমাদের ছোট ভাইদের ভিডিওটি কেমন হয়েছে অবশ্যই কমেন্টে জানাবে, আর পেজে নতুন হয়ে থাকলে অবশ্যই সাবস্ক্রাইব করবে পার্ট 2 দেখার জন্য। Please, tata. Part 2।